នៃវិមិត្តដែលជាអ្នកស្ដាប់ទុកខ្មែរពីលោកទៅតាមប្រព័ន្ធអន្តរជាតិនេះខ្ញុំបាទមានកិត្តិយសថាជាថ្មីហើយបានជួបលោកអុកនេះអឺសប្ដងៃគាត់រស់នៅប្រទេសបារាំងអឺក្នុងរយៈកាលកន្លងមកគាត់ទៅធ្វើការអឺជួបជុំឬអឺសំណេះសំណាលបងប្អូនប្រជាពលរដ្ឋយើងនៅប្រទេសថៃហើយនឹងចូលទៅក្នុងប្រទេសកម្ពុជាឥឡូវនេះខ្ញុំជួបគាត់នៅលើខ្សែទូរស័ព្ទហើយខ្ញុំសូមជម្រាបសួរបងអុកណារ៉េបាទអូជម្រាបសួរលោកចក្រាមារមីសុខសប្បាយជាទេបែកគ្នាដូចជាយូរបន្តិចដែរណាអាអមតើសុខសប្បាយអីសុខភាពបាទអូសុខភាពខ្ញុំមិនអីទេខ្ញុំចូលលេខ7ហើយណាក្បាលលេខ7ហើយបងណាបាទអត់អីទេសុខភាពនៅធម្មតាគ្រាន់តែថាយើងដឹងហើយយើងចាក់យើងធ្វើការអីយ៉ាងណាមិញយើងធ្វើប្រុងប្រយ័ត្នណាលើកធន់លើកស្រាលក៏យើងប្រុងប្រយ័ត្នទាំងអស់គ្នាប៉ុន្តែចិត្តបងតើតើបងពេលដែលបងទៅអឺកំសាន្តនៅប្រទេសថៃខ្ញុំឮណាបងណាកំសាន្តនៅប្រទេសក្នុងរយៈក្នុងពេលកំសាន្តនៅក្នុងប្រទេសថៃហ្នឹងប្រហែលអាទិត្យដែរបងហើយពេលនោះមានជួបជុំបងប្អូនខ្មែរពលករខ្មែរនៅនោះខ្លះទេមើលទៅឬមួយទៅជួបជុំបងប្អូនអឺតបខ្លួនរបស់ក្រុមគ្រួសាររបស់បងថាសូមជើញបងមានប្រសាសន៍បន្តិចបាទហើយខ្ញុំមាន3ប្រធានបទណាបងណាប្រធានបទទី1យើងដូចជាជំរំចម្រាស់ក្នុងការដេញមួយមិនព្រមចូលទៅបោះឆ្នោត2ចង់បោះឆ្នោតបាទហើយនឹងប្រធានបទទី2នៅផ្ទះឈ្នះឯងប្រធានបទទី3គឺលោកអង្គនយុកកលាហោមផិតគាត់បានប្រកាសហើយថាបើប្រជាពលរដ្ឋណាបើគណៈបកណាប្រកាសថាមិនអោយបងប្អូនប្រជាពលរដ្ឋយើងចូលទៅបោះឆ្នោតបោះឆ្នោតនៅនីតិកាលទី6ហ្នឹងគឺខុសច្បាប់ទីនឹងចាត់ប្រធានការបាទអាហ្នឹងគឺប្រធានបទខ្ញុំមានតែ3ប្រធានបទទេណាបងណាបាទសុំបងជួយបាទបាទអឺរាយរ៉ាប់ប្រាប់បងប្អូនប្រជាពលរដ្ឋខ្មែរយើងពីបងទៅលេងស្រុកថៃខ្មែរយើងប្រើពាក្យអញ្ចឹងវាស្រួលជាងណាមិនទៅទស្សនកិច្ចទេបាទបាទបងមានអូខេទៅទស្សនកិច្ចណាហើយឬមួយក៏មានទូរទស្សន៍ទៅទស្សនកិច្ចអូខេបាទជំរាបសួរពីពិសេសខ្ញុំសូមជំរាបសួរដល់បងប្អូនទាំងអស់ដែលតែងតែយកចិត្តទុកដាក់ស្ដាប់វិទ្យុខ្មែរពិភពលោកអឺដោយសារខ្ញុំបាទនឹងឬក៏មិនបានរៀបចំការតិចនេះជាមួយលោកហំចក្រាបារមីក៏ជាយូរខែបន្តិចដែរដោយសារខ្ញុំអាចជឿនទៅចូលទៅអត់ដែលទៅលេងដូចទៅធួសុខទុក្ខបងប្អូនផងនៅប្រទេសមាតុភូមិរបស់យើងនៅស្រុកកំណើតជាពិសេសស្រុកកំណើតហើយជួយលេខនេះពិសេសបន្តិចខ្ញុំបានឆ្លៀតចូលទៅប្រទេសថៃអាប្រទេសសៀមនោះអាសៀមដែរទីហ្នឹងគឺថាចូលទៅទៅជួបបងប្អូនម៉ែណាបងប្អូនស្វែងដែរនោះដែលទីសត្វមានកំណងចង់ផ្លាស់ប្ដូរចង់អីធ្វើចលនាស្អីស្អីទាំងដើម្បីតែក្រុមដោះអីមាតុភូមិរបស់យើងខ្ញុំបានជួបខ្លះៗតែរឿងនេះយើងសិតតែជាការសម្ងាត់មួយមិនដាច់និយាយទេតែការរៀបចំគម្រោងក្នុងគោគឺមានមិនចឹងឥឡូវទេគឺមានយូរយារណាស់មកហើយហើយដូច្នេះយើងក៏សង្ឃឹមដែរថាបើសិនជាធ្វើបានមែនគេនឹងធ្វើក្នុងពេលឆាប់ឆាប់នេះឬក៏ក្នុងការអឺធ្វើឲ្យដីនៃស្រុកយើងនឹងមានការបដូរផ្លាស់ផ្លាស់ឬពីស្ថានភាពប្រកបថ្ងៃនោះតែដាក់បកប្រជាជនយូរមកកើតក្នុងក្របក្រមម្ល៉េះគេនឹងអាចថានឹងធ្វើថ្ងៃណាមួយឬក៏ពេលបោះឆ្នោតឬក៏ក្រោយបោះឆ្នោតបន្តិចទៅយ៉ាងនេះជាសក្តីសង្ឃឹមរបស់ខ្មែរនៅក្នុងស្រុកឬនៅតាមទីតែងទំព័រនេះដែលជាចលនាស្រឡាញ់មាតុភូមិរបស់ខ្មែរនឹងសូមជំរាបតែប៉ុណ្ណឹងទេហើយទីបំផុតខ្ញុំបានចូលទៅមាតុភូមិយើងទៅភូមិរបស់ខ្ញុំខ្ញុំនៅស្រុកខ្មែរឬក៏នៅក្នុងពេញចេញចូលទៅខ្ញុំឃើញស្ថានភាពនៅក្នុងអើយើងគួរដឹងហើយខ្ញុំថាមិនចង់រៀបរាប់ទេរៀបរាប់ទៅក៏ចង់នៅពីទុកវេទនារបស់បងប្អូនព្រោះខ្មែរនៅខាងនោះអ្នកមានមានកប់ពកទៅអ្នកក្រក្ររោតាណៃណែមួយដុល្លារពីរដុល្លារនឹងប្រចាំថ្ងៃរោទឹកមិនបានផងអាហ្នឹងក៏លោកក៏ជាប់ជ្រាបហើយឥឡូវហ្នឹងនៅចំណាំក៏ថាខ្ញុំបានទៅទៅស្រុកឥឡូវខ្ញុំចូលមកដល់នេះចិត្តមួយខែដែរហើយមកដល់ស្ទះខ្ញុំវិញស្ទះទី3នេះស្ទះទី3នៅស្រុកបារាំងបាទសូមអរគុណបាទ
บาสมอคุณลูกผมเรียกบาสแล้วยืนโจตเตียนบอดได้เตรียมการเรียบร้อยให้คือเตียนบอดตีมวยที่ไหนบาสตีมวยคือยืนลือตะออกเรียหายขนมมาตะกอโลกที่ประเทศคือในรักไม้เมียนกาจมรงจมระเขี่ยปีปัญหาตาโจรวมบอชนาวในติดกานินติกาตีประมยน่ะคือทาชนำปีกรับผมไปยืนทางมุมนี้คือในซอไทยยืนทาหกสัตว์ไงหรือหกสัตว์ไงหรือห้าสัตว์ผมบวชไงเจ้าไปยืนทาปนังเดียวนั้นตามมีการจับมาหนังตาบองเยอะเคยอย่างไม่ได้บ่าวมวยมันตรมโจวบอชนาวไทยแต่เมียนเราในขณะปักหมดไปเยอะกี่บอชนาวไทยตามการนำเมียนขณะปักหมดไปบอชนาวนั้นตาปีพบโลกจิตก็ยังไม่ยมลือโซจะกำเรียมดักตอนกำนะดักกำเรียมนะลือโซจะพนังปัตย์ก็จะเอาเคินเจงเจี๋ยลักตะพอลไอจะมวยนั่งกระนาปเจ้าไพรมาตีนั่งซ้อนะนะแล้วนั่งจะมองโยกเคินยังไงจะมีการมรดกยังต้องมองเมียนจะสาให้อธิบายเอาบางปูปิจิปรักมายังชุดเด็ดในขนมจุกมาปุบลงนั่งตัวใบบองจังเมียนภาษาอย่างนั้นจะสมเชิญบานิจิสติจะได้เพียบประพังมาสมเชิญบ่าขอคุณอาคุณลูกจ่าต่อบ่าไม่ดิจิสมนูดอลอ้อมุ้ยเดี๋ยวเพียงมีหนุ่มน้องกุจังสอบสายจังยีได้ยึดดังหายเกิดกาเนื้อขนมปฏิสมัยเนื้อขนมมีตะพูมกระบอกการปฏิยึดหนุ่มในตะพูมใหม่นั่นคือถ้าเวียนมีนการรุมจูรุมจูกระตั้งปีนำมาควงสมบูรณ์ร้อยอาปีกวนดาวตุเตอร์มาเบลเล่ปีเทวิจิกานั้นไปสามีนกาสมเลอะไรในประเทศชนะตะสูสีก็ได้รวมรีเจ้าก็ได้เฮยผมรัตติเนี่ยได้ในจูครองระดับตะนึงมาเลยดาวผมไปเนี่ยได้เหมือนเอาตัวมีวาจีขนมเยอะที่ตามฉน้ำเพื่อนมึงเฮยได้ยืนคือจะหลักกรรมหลักโก้ยังดังไอ้ปีกองอับกุลบอกฉันเอาคงจะตัดจะเวียดเจ็ดเวียดความดาได้จะไปเรียนจีนหรือบูรีนแต่เนี่ยบอกเราเอากระดาษสกุลเทียดแต่สกุลเทียดนั่งหัวมีสกุลนักลางติดตัวกิจจับลูกนิจับลูกโน้ตจับกระบอกเทียดกระบอกไอ้เปลือยลื่นคืออ่อยคือปะเอวอดไอ้นาหรือลมรอทางใบเจ้านั้นคือท่าเออใบซ่าลูกสมจะขาดตัวนั่งเหนื่อยยีเขาจิตออดตกไปจำเต้ากี่โดนหมดจับรับบ้านเมียนการจับเป็นกระดาษที่ตลอดเป็นนั้นบ้านเมียนการเป็นจูเมนถ้าจะจูดีมันแต่ปนังซีว่าอาตอยบอร์ตีโน่มีนการจูจูตอยบอร์ตีได้เกิดความโตปะเทียสับไตโน่เจี๊ยบไตกิจไทยมันหายโลกคนใจมีใจหรือว่าทางมาสอบง่ายระบบการปีนั้นที่ทำมันเกิดโรคตีคือทำนี้ปะเทียสับไตเจ้ามันละหายตีหนึ่งดักตัวกรรมนี่ดักตัวกรรมโน่ละหายไม่ยืนแต่พิคลุนหรือว่าเกตลุนจิตใจนั้นกรมสกรรมชนบอกกระดาษความครูจิตเจ้าเป็นคิวนดาวเจ้าอะไรคือจิตดังนั้นจะหลับดีชมุยทางแต่เทียนมีนำอะไรมีนรบมีนญี่ปุ่นมีอะไรคือทำไมสมเออจะช่วยดักเลี้ยงหยกกรรมสขาหมวยคือในตำแต่เรียนหรือนึกไม่ใช่เรียนนักบัญญัติบอกว่าแต่ยัยจะหมวยจริงหรือนึกเรียนเนี่ยโลกก็ได้ในแต่จำเชิญหาวกว่าสัตว์จะมีความตามในประบาทพร้อมหมดนึกว่าจะคือตะเลสะพระเดี๋ยวที่ตะปักการติดเจ้านานิเจ้านานทุกคนแต่รถจะเอาข้างกันดักตะในปฏิจจนเนี่ยที่พิเศษคุณใจแต่การกับยิ่งมหาวิจารณ์ตอนตรงปฏิจจ์รถไปจะเราปฏิจจ์อาจังดักก็ดักซ้อนซึ่งคำสุดท้ายก็ดักจะวิ่งจะตีได้ไวจริงก็รถตัดเงินใจลูกนี้จบสมุทรหลังใจรถสีพิโรจับไงนี่ถ้าจับใครนี่บานใส่ทางลูกซ้ำเรียสีใดอะไรที่มันจำไปใจชั่วกว่าพอกที่ผมเอาขยืนเนี่ยริคนกว่าจอมริคนมันริคนกว่าจะมาเลยนี่ที่ริคนตั้งสิ่งมุดบอกนาปีกว่าเราไปริคนทำการทาปนาพวกยมตัวมาเตะบอกยมตัวถึงคืนตะกอดนั่งที่มาดึงมือยืนตะกอดแต่มาตั้งอาเปียนนาคาสิกอดนั่นบุญกว่าติบานนาไอเชื่อข้อมันนั่นเรื่องการแล้วนี่ที่นี่มอโรเรื่องกับบอสนาวบอสนาวบอสนาวนั่นยังดังให้ปฏิกรรมปฏิเสธทำไงได้ดับนอนได้ชนะปฏิยุทธ์ยินลูกของแสงที่ประชิน
Cái nâng dụng đăng hãng kỳ thạc kỳ thạc kỳ thạc bạc nọc là hốt. Cái nâng cái nạc phạc tâm bẩm mán. Mà đào tập này nít đảo nhiên ngay cho mặt thay mà cho rương. Chịp lâu cá hay cô cho bò rồi bọc kỳ nâng kỳ sinh rách. Thạc trâm trâu hời. Thôi cái này trâm trâu hời dương thạc. Cả bọc nọc thì chịp bày lục bày lò thì xây xây. Anh nâng dương lê nè thà nó gần cao. Tại kỳ nó nụ. Vì cho bạc bọc kỳ kỳ thạc. Vì trâu cho bạc rồi bọc kỳ. Ở chắc kỳ dương xua tụi mình ta cho bọc. Bởi vì ta bởi sân thì bắt đầu được đi nên mình bán ca cái âm trả tiết của quý mình từ từ xóa về. Nhưng xong chúng ta bóng ôn ra ca âm trả tiết từ từ xóa mình từ từ xóa ở những rừng xây từ tiết. Từ từ xóa ở phần mà dưỡng trong âm trả tiết sắp ngày không ta trả tiết mình bán tất tiết mình bán mạng rồi tất tiết. Bởi sân chiếc tất tiết ở rất đầy âm rừng đầy lưu cô khả nà cây buôn đọc xây sắp tất tiết mình từ từ xóa cho ai chiếc đi từ xóa với ta vì ẩm mây. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để bởi cho là na nơi và trao một tia sợi trở lại đem rất là phải dí tiền phải dí tiền để tiếp thứ ấy anh nát để cho bác nó đầu sau cả hai các phần buôn ngay tiếp một trâu một cào ấy rồi cả bác nó tiếp vào cũng có đăng hơi tàu bò đi mình tàu bò không đi men cho tan nhà hai cho tao lại đây này cái đã tạm đi chuẩn đi thì có cả rồi đấy nhà anh mình bò cô thì đâu thứ nhà anh cô mình bò cô đâu ra thì thứ thôi bà cân cho nhé ok mà ở đây anh chỉ dám đấy bà cân cho bò đi anh ấy vừa đang du mà hơi ta lấy xương rồi mà chụp bài ấy gì để biến để chụp bài mình ăn tiền bò ôn thì ai chỉ kể người ta được tiền đấy không người ta không không bật can cho ta bò ôn lên còn được bò thế nào thế còn là cho anh ấy cho mưa tới ở toàn miền bây giờ thì gì đòi cho bật can lên tên cho tôi đang không có tiền nó mong như tôi phú một năm bảy sáu này năm đó như đâu. Bà ta chắc xương mẹ là nó cua thật vừa đánh bạc là ồ thì là ní. Thì bà bọc dân là tốt một phát nó xong ồ cùng bà. Xong ồ cùng lúc ồ rết đề chùn chìa mặt tết nâng dự bà đọc bọc bài chùn ở bọc bộ phía chìa của đọc dương. Sẽ đáp nâng khuyên một chút mà thì phục lúc ế lấy liên vô sở lọc một phát thiên đọc bọc tí tí. Bà phát thiên đọc bọc tí tí dương lưu cao cạ thằng ọc hơi hơi. Nó sẽ rôn sửng ra nó còn lưu hơi hơi nâng ở cả lưu được nông sử công Facebook tam vị trụ nè lặng lặng miền tập miền provide dùng lưu ở hai nát và YouTube ấy dùng lưu click click rồi phí ba nhà ha thà nạ phạt ở đây nhà tây tạng nạ phạt trong câu chuyện thằng chúng ta đất của ba này nè đất của nạ phạt trong câu chuyện lô tập đằng tì nhưng xong tốt nhưng mình à mình miền phía xa ấy trâu từ nâng kia tế miền là lột xong nâng xin nâng tế cứ thờ ôi nhưng hạ lột và thiến còn toàn chóng từ rồi từ mình rối hay ai là đóng của rồi mình toàn từ rối hay đối chân hết nhưng xong ở phê tô ở lột của xây công chập tốt xong nào là bắt nhầm ấy nhưng xong hạ lột và thiến ấy vì mình để đăng ấy thà bao và thiến châm cho là nà thằng tổ tiên tại là thiên cái nạn bạo tập trung tiếp ở miền tây, chẳng khi nhâm sông hào lục tâm đằng tây, mà đại quát của phố của cảng tiêu nhiêu mình ao bong ôn được bao nhiêu nào nắng cứ thở, ao nơi tiếc như này ai, hai đại quát của cảng ta mà mát nữa, nơi tiếc như này ai nắng không sùng công Facebook, khơi về kia kia khơi là chấm rong chấm ra khơi đặt ra xa kia tàu bình tàu mơ chọc kia, anh ấy ạ cả tệ, anh luôn mình ạ cả tệ, sau bài giảng có hai nhâm lư lư pê với nhâm sự kia thì thiệt á. ตอนเราปกติทำเงินหยกบอลให้นำใบสำรวจในขนมการแล้วแจกเนี่ยไอ้นั่งอ่อยบอลโอปิเจปรอดยืนดับไอ้บ้านเชียบยืนมูลให้ไอ้บ้านอ่อยแล้วแจกเนี่ยไอ้มาส่งเงินลูกเรียนจ้าบ่าสบอกคุณอยากนั่งกีตาร์จงตัวบ้านดีตัวหนึ่งแต่ที่แอนที่ดูตัวตามการสอบตายหรือตามเฟซบุ๊กในตามเหมือนบ้านสะพานนั่งกีตาร์ยืนดันเฮาจะบุกสะพานตัวจะแมนเทน và cái nhóm cua chết là ốc tầm nơi, lút ốc tầm nơi tại luôn ấy. Chúng ta cho rương ấy, quạt thì bà thạc quạt thạc quạt tăng chuôn, quạt thì bà thiên đã cho. Chỉ nẹ đặc nôn đã cho. Rương ấy quạt thì gì ở đi cáo, nơi kẹt nẹ ấy. Rồi bà thạc khi mà tao bọc nào trở lên được thiết, anh nâng hơi, cho là nà, đi cả nặng phạm bọc với những người nẹ nàng bàn chụp chạy nhóm trong su được quạt. Ta chụp chơi nơi còn lại nà, hơi đẹp nơi kia. Chứ nè ấy thì chứ nè rừng ấy. Đọc nhóm mong thao viên mà toàn khơi chứ nè à nơi kia nữa nè. Nè nà cái này bà dương trong phương tại ấy mùi.
ดำไปกับบานใช่ไหมบานสำรักตัวดำมีการสู้ต่อสู้ต่อสู้เจ้าละหน้าที่ช่วยกิจกรรมแบบเพียบตัวตัวบานคืนจะอ๋อใจมีรู้กฎใช่ไหมอันนั้นไงบานคืนแบบใช่ไหมรู้กฎใจชอบมันไม่ดอกเสียใช่ไหมไอ้จังจังย้อมก็อายไม่ดอกเสียไม่ใช่ไหมลุยแบบโชว์มือโยตนาพอที่ไปมองโอนจากออกเนี่ยมันจะถือไอ้ที่จำมันจะเฟยจนเนื้อเสียออกเนี่ยเต้าแล้วก็ไม่ขอทำเนี่ยมันเต้าบอกฉันเอาผมเต้าบอกมองโอนเชียเจ้าเนื้อเสียที่ไม่ใช่ไหมเราจำต้องเราจะหาสมบูรณ์ใครจิตอ่ะเมื่อเจ้าใครเนี่ยไอ้แต่แบบย้อมชมคือจะหรืออ่อนมีเนี่ยมีเนี่ยอ่อนหรือก็เนี่ยสับเจ้าอันนั้นชมเย่ดังหรือมองชมเฮียนท่าจังมาดูเสียอ่อนเนี่ยไอ้อันนั้นชมอัดชื่อที่เนี่ยกงขมิ้งกงอัดชื่อได้สมใจทำเนื้อเสียเนี่ยไอ้นั่นชมใจลิ้นโซ่หรือก็เนื้อเสียแต่เนี่ยดังเราโตมีอย่าเบียมีอย่าเบียไอ้หน้านั่นแค่บุญดังเลยแต่สมมติจะมือทำเนื้อเจ็บได้แค่ไหนเนี่ยเด็กเชื่อเนี่ยจะมาไรแทนตัวที่เนี่ยกรอล้างต่อตัวที่อันนั้นอันนี้อยู่บ่หมกยมบ่ลอยเนื้อเจ็บแค่ไหนเตรียมเอาจากเนี่ยเจ้าหนึ่งออกตีเอ้ยยิงเนี่ยตัดน้องมันกู้หรือยี่หรือดิบจังจังจากการกู้รัฐใดทายิงคือจิตเนี่ยตัดน้องที่กู้เมตตาตัวเจ้าจ้าสมใจมาแจกเนี่ยไอ้นั้นสมออกสมบัติเกียรติสิทธิกรุปรอบอามเกียรติทำไมกราบลาเนื้อแต่ต้องห้อยหายบองปูนรุ่นเกียรติเอาจุดดูดหนึ่งต้มองบอบองปูนรุ่นเกียรติคอยช่วยกึศดาววิสนานาคตในเวลากรรมปีเกียรติบอยืนออกเหนียนพอมารอไงนี่เวลากำจะยืนมันแผลมาลองสถานการณ์มุ้ยแต่ทัวยืนจึงไม่ในชีวิตนิยมในการมุ้ยบารมีเชิงบ่มปัดประยืนบางสังเกตคือในดังนอมขมายมุ้ยจำนวนฮะดูที่มันจับบารมีหนึ่งเวสนาเราไม่ได้กำจะต่อแต่สักตัวจิตกีบานลื้อหนึ่งตะเกียหนึ่งบานคือต่อทั้งไงระบกเกี่ยววัตถุเนียนในชนนิคุ้มชนยวนบานมรรคเราเสียใจเพียงเป็นการตะเกียกันเราก็ผู้เกี่ยวเราแต่มันคว้าควายหรือโรคที่เป็นจุดผู้ในกลุ่มชนยวนต่างนู้นหายวันตลอดเตอร์ปฏิยวนเป็นไรตาขมายืดต้องออกเนี่ยได้หรือหรือบางเวชมาได้ต้องออกเนี่ยหายหรือไอ้บางจึงนอนเนี่ยเพื่อมันดังมันลือโดยแค่บองโอนเสียใจตาบองโอนมันเคยปีประวัติไงปีบุญมีชนะนี่ได้หรือตียืมมันเยียนที่บองปูนขมายเดินตามใครอย่างการุติปรุปัญหาท่าดิกาคู่สาหนึ่งปัญหากรุแปะแต่มันมันเข้ามาลูกนึกมันคือที่ปัญหาเขียดสักเลยตายขึ้นช่องนี่ยี่คือชนะดังมอมปฏิคูณละแต่นึกกึดตลอดไงบุญมิตรนานิจิตไงของวัตถะได้บานมันเจ้าที่เวทภูมิกัมพูชีได้ตรรับทับบาลในประเทศบารังคือประเทศในตะปันใดบารังชมวังฟังโอริโอบานกัดตึกในเนตภูมิการพิจิกรองระบายจงวนมาให้มือคายไทยเติร์สได้ยื่นเบ้าได้ในไทยจีปูนคายมิถุนาชนะมาป้อนปมบุญรอยแซ่เซ่ปมบุญโดยชื่นชิดบารังนี้มันบานสู้หรือสมการงานปีนี้รับทับบาลหรือสลายขมายมือมันพองนิจิกาปิดมือร้อยปีรอยปลุกขมิ้นไอกระซานามุ้ยบ้านมีแค่บางห้างทางบารังบ้านตู้ทวายดอกแปลงหาสัตว์ขมายหนุ่มเตะหายตามไอ้กระซ่าระบอลลูกเสริญฉะสมบัติลูกกระเจาะบรรดาเศรษฐกิจมีอยู่ไม้ชี้ตำนางอาจารย์ไตรในปฏิกรรมเป็นชี้ประจำแล้วองค์การยูเนสโกสมบัติกุญแจวิ่งก็มีประอัมพีภูมิศาสตร์และในการปฏิกรรมกราบเจติดในระบอบขมายกองได้แต่กู้สลายนะรูปการบัดมองตึกใดระแสนทุ่มหนึ่งเชียแดนใดดอมินชีชีตอ้อมพดระบกกรรมไปเชียหรือเชี่ยจุกรุกสระระทมเทระบกกรรมเชียบานแผลตะลึกันดับใดระบกยวนจีจาวในระไทยตะวิ่งแต่ยืนชีโกนขมายต่อปู้ยังโบจีขมายสมัยมหานโกได้ใบจีมันแอมันแอดูจีเทียนกาชีจบจับเอาไว้เหมือนติดสอกอีจังโดยพิมานเป็นเจ้าหายถ้ายืมมันอายเป็นตัวไปเจี๊ยบรอดมันตีไอพี่และต่อตัวหนึ่งฉบับอันตรายเย็นนี่คือมีมุกเนตีคือระบบและดอกน้ำปฏิในกรุ๊ปสมัยกาล
ยื้อตึงออกขณีในจำบานก้าวสมัยสังกุมเรียนหยุมสมัยนรดอมเสียนุกประอองเชียประมุกรอดในบริจีนจากกัมพูชีหายประอองบานคลายถ้าจากกระปังยมอาวุธสมเล็กยมยกยมตัวจิมระและยมชินักอาหารเทียนยมช่วยย้วนไก่ตาไก่ย้วนประยึกยมไอ้ทะเลไอ้เมียตะพุงครวนไอ้จับไอ้เมียตะพุงครวนตามเรื่องห้องเคลียร์จิตสมุนคือเยี่ยมทางเชื่อมเยี่ยมทางทะเลประเด็นมันดูระบบประองมันต่อตัวเทียบก่อรัฐบาลห้างยกขึ้นท่าประบาดรูดอมเสียลูกประองมันบานตุกกำปิจิกรามจิตใจระบบมาเยื่อต่อเอาเวียดจะตับจะแสดงระบบประองท่าเวียดนามขังเชื่องเวียดนามขังตะบูงมันต้อนบานรวบรวมคะแนนออกเลยนี่มันเชื่อขึ้นท่าประองมันบานตุกกำปิจิกรามได้ยุ่นบานกับไล่เกี่ยวเวียดนามคำตะบูงนุเกี่ยวติดในระบบมาอยู่ต่อเฮ้ยนี่เยี่ยมจำปัญหาคือดาวชาแต่สมัยรู้ร้องเสียนุมันบานตุกกำปิจิกรามเกี่ยวระบบมาเนี่ยเฮ้ยจะยืนคืนเด็กน้องวิจิระบบประอังประอังมันบานประเด็นเติร์กลากาอันตรายไอซีจีดำไปเตรียมเตรียมกำปิจิกรามมาเป็นลายนี่เป็นเจ้ายืนคืนจากในทำไมอังนี่มันมีนจัดสนาเจียดสมาร์นในองค์งานเส้นกุยดันลูกตกจัดบูชีชีวิตดำเนินการเปลี่ยนชีวิตขมายการเจียกรองพ้องหนึ่งไทยรัศดรการเปลี่ยนแต่เมียนตุลาขมายระบาดโดนตาขมายไอ้เหล่ากงวงระหูหมกนี่กัมพูชีครับมันบัดบ้องจะยวนพิชนามมาก้อนตมบุญรอยใส่สับตมบุญคือหกสับตมบุญชนามหายบ้านเพื่อเอาโกนขมายเมียนกาเศร้าสลายมัมพัดแต่ยืงใบที่ออกซึ่งขึ้นจะเลือนในดังน้อมประเทศยืงได้เมียนจะรับเท่าเทียบโดยชีบรอดแต่บ้านดังน้อมประเทศเชียงสามจับชน้ำคือเดริชานห้องใต้ใบจีนยีถาบ้านในนาจองตะเตียนเตี้ยยกตะใดกรรมเจียกรรมวิ่งเวียนเทกระดามชุบตกอ่อยให้ดูชนะเอ่ยบ้านเชียงนองริยะปิลได้เดริชานนี่การทำนายเชียนโยรัฐมนตรีจำนวนสามสมัยชนะมหาวิทยาลัยเดริชานี่ได้มีกำหนดกิจกรรมพนังตัวตลาดการไอซีเจเตรียมที่โยกรรมเจกรรมไปยวนมาวิ่งเจกุมทาลายดอกตะพนังตรงใบแต่การเพื่อบังรมลึกคู่ในการบัดนองตัวในกรรมเจกรรมมวยชนะมาดองและท้ายที่บุญมีธนานุก็เดริชานี่มันได้ชื่นชื่นถูกชนกันหลายด้านจากกุมบองปูมากรรมเจกรรมบ้านต่อรูปทั่วรอชนะหนุได้เหมือนใต้ปั่นหลอกเดริชานิไทยจำมังก็เลิกพีบลำบากสับแบบอย่างขนมบ่มน้องเพื่อเอายืงดังท่าเดริชานิคล้ายสบายยุ่นระบองเฮียคือเวียบังการเจ็บพีบลำคาญพีบลำบากสับแบบอย่างเอาดอลบองโอนทำไมกัมพูชีกราบชูบังการกุมเรียมกุมไทยรอบมันออกนี่คือการแจกลายในไทยที่บุญมิถุนาปีก่อนลำใบนี้สาคุณไม่การพิจารณาตัวเจ็บอาชูในการเก็บสังกัดที่ระบบเรียนชาติของใจในป่าหรือว่าวิ่งอย่างไรก็ได้ก็บอมโอนไม่การพิจารณาในแต่คมตุ่งเรื่องจมพ่อเรียบจำเพื่อพิธีบันทึกลึกบัดบองตึกในการพิจารณาหลอกมาบ้านซ้อมรุมติดตามชั้นเสียระบบผู้จมูกมาเกี่ยวผู้จมูกมีเชี่ยมที่แน่แน่เชี่ยต่อปีสมัยก็ได้มันตรงพวกนักรามนาบอร์ติยุนโดยมีดำนองมาแบบเขาเทียบแบบเดริชานหัวใจนักขาดนิสกีอุตุกตาโสมเอาตะลึงสมาร์ทในนี้นะในอาชีพสมัยในครุฑสมัยกาลจูนมองสัมผัสนักน้องดวงจิตนั้นดวงประลึงกุ้งขมายสมัยนี้เอาใจไม่เคยปีเจกเรกลาอาลงตาตาพี่เชียดมิตรภูมิมันไม่เชียดรวบอีกยมเชียดทองสาวิจุขนายที่ปุบลูกเรียบเรียงจุนบอมปนสลับปีรัฐมนีสตาสหรัฐอเมริกเราเจกเรกรูปรอบานในตัวนี้มักตัวหมอกคนสูงจะมีเรียก